మెచ్చి చెడు తెలివించు వృక్షాన్ని తింటున్నారు, జీవ వృక్షాన్ని భుజించలేకపోతున్నారు. దేని వెతుకుతున్నారంటే మెచ్చి చెడు తెలివినిచ్చే ఆమె ఆహారాన్ని వెతుకుతున్నారు, దాన్ని భుజిస్తున్నారు, దాన్నే ప్రతి ఒక్కరు వెతుకుతున్నారు. జీవ వృక్షాన్ని వెతకడమా? ఒక విషయం ప్రవక్త ఒక మాట అంటాడు, ఆమె అందరికీ దేవుడు చూడాలని ఆశ ఉంటుంది, లేదా కలుసుకోవాలని ఆశ ఉంటుంది, కానీ దేవుడు వాక్యం వినాలని ఆశ ఉండాలట. ఒక్కరికి ఆశ ఉండాలట. ఏంటట? దేవుడు చూడాలని ఆశ ఉంటుంది, కలుసుకోవాలని ఆశ ఉంటుంది, కానీ దేవుడు వాక్యం వినాలని ఆశ ఎవరికి లేదట. ఆమె దేవుడు వాక్యం చెప్తున్నది, వినడం వలన విశ్వాసం కలుగుతుంది. వినటం వలన ఏం కలుగుతుంది? విశ్వాసం కలుగుతుంది. హల్లెలూయా. ఆమె ఇంకో మాట ఉన్నది, వాక్యమై ఉన్న దేవుడు, వాక్యములో ఉన్న దేవుడు ఎక్కడున్నాడు? చాలా నిద్రొస్తున్నా ఆమె వాక్యంలో ఉన్న దేవుడు ఇప్పుడు ఎక్కడున్నాడు? ప్రియా సహోదరి సహోదరుడా వినండి, లోకముఖ జ్ఞానం కావాలని సంసోను మీకు చెప్పాను కదా. సంసోను దేవుని వాక్యాన్ని ఆధారపడ పడేది కాబోయి ఆమె లోకముతో ఆధారపడినట్టు ఎప్పుడైతే లోకముతో ఆధారపడ్డాడో పడిపోయిడు. ఆమె దేవుని వాక్యాన్ని ఆధారపడినప్పుడు ఆమె అతను చాలా బాగున్నది, చాలా బాగున్నది. ఆమె వినండి వినండి, ఆమె మెచ్చు చెడు తెలివించు ఉన్నది, మరియు మానవుడు పూర్తిగా జ్ఞానవృక్షానికే వేలాడుచున్నాడు. ఆమె మానవుడు చూడండి, జ్ఞానానికి వేలాడుతున్నాడు. జ్ఞానం కావాలని, ఇదొక జ్ఞానం కావాలని ప్రతి ఒక్కరు వేలాడుతున్నారు. నీ పిల్లలకి ఏం మంచి జ్ఞానం ఉండాలా, మంచి జ్ఞానం కలిగి ఉండాలా, మంచి చదువు చదవాలా, మంచి పెద్ద చదువు చదవాలా, ఇది చేయాలా అది చేయాలనుకుంటాం. కానీ నా పిల్లలు భక్తిలో వెలగాల, భక్తిలో పెరగాల, చదువుతో పాటు భక్తితో ఉండాలా, వాక్యంతో ఆధారపడాలా, దేవుడి మీద ఆధారపడాలా అని నీకు ఉండదు. ఏముండదు? నా పిల్లలు కూడా జ్ఞానంగా ఉండాలా, శాస్త్ర జ్ఞానం కావాలా అనుకుంటా. కానీ వాక్యము ఎదగాల, ఇదిగో దేవుడి మీద ఆధారపడి బతకాలని ఉండదు. అయ్యా నేను చెప్తున్నది ఏంటంటే, బైబిల్ గ్రంథం ఏం చెప్తున్నానంటే, అపోస్తలులు ఏం చేశారంటే, ఇప్పుడు వెళ్దాం. ఎక్కడ వెళ్దామంటే మోషే వెళ్దాం. ఈ లోకంలో ఎన్ని విద్యలు ఉన్నాయో అన్ని విద్యలు నేర్చుకున్నారట. ఎవరు? మోషే. అతనుకున్న విద్య ఎవరు నేర్చుకోవాలా? అతనుకున్న విద్య ఎవరు నేర్చుకోవాలా?
ఎవరు ఏ వ్యక్తి కూడా నేర్చుకోలేదు. ఏ వ్యక్తి కూడా నేర్చుకోలే. హల్లెలూయా. ఏ వ్యక్తి కూడా ప్రపంచంలో ఎవరంత విద్య నేర్చుకోలేరట. హల్లెలూయా. అతనుకున్న విద్యను బట్టి, అతనుకున్న తెలివితేటలను బట్టి హల్లెలూయా ఇశ్రాయేలు ప్రజలను విడిపించాలనుకున్నాడు. ఏమనుకున్నాడు? ఇశ్రాయేలు ప్రజల్ని విడిపించాలనుకున్నాడు. హల్లెలూయా. అక్కడ పేదైపోయింది. అతను తెలివితేటల ద్వారా ఆమె ఐగుప్తును ఒకరు సంపేసింది. ఏంటి చెప్పండి? అతని తెలివితేటల ద్వారా ఐగుప్తుని సంపవేసిండు. సంపేసిన ఏమైందో అతను తెలివి ఉపయోగించినందుకు ఇప్పుడు ఏమైపోయిందంటే ఐగుప్తులో ఉంటే హల్లెలూయా ఇక్కడ ఉన్నారా? నన్ను చంపేస్తారని పారిపోతున్నాడు. ఏమైపోయినావు? ఐగుప్తులో ఉంటే నన్ను చంపేస్తారని ఏం చేస్తున్నాడు? ఇప్పుడు ఎందుకు చంపేసినంటే ఐగుప్తుడు ఇశ్రాయేలు ప్రజ ఒక బానిస లేక అక్కడ ఉన్నారు. ఆ దేవుని ప్రజల్ని ఒక వ్యక్తిని ఆ సైనికుడు చంపుతున్నప్పుడు, కొట్లాడుతున్నప్పుడు, కొడుతున్నప్పుడు అతనేమి ఏం చేసిందంటే అతను ఎందుకు చేస్తామని ఆమె దేవుని ప్రజలు ఎందుకు హింసిస్తామని అతను ఏం చేసాడు? కోపంతో అతను ఒకే దెబ్బతో చంపేసి ఏం చేసిండు? మారిపోతున్నాడు. అతను తెలివితే టైం అయింది. ఒక వ్యక్తిని చంపేటట్టు చేసినది. అతను విద్య చేసినది. ఒక వ్యక్తిని చంపేటట్టు చేసినది. ఆ విద్య చేసినది. ఒక వ్యక్తిని చంపేటట్టు చేసినది. ఇక్కడ ఉన్నారా? ఇక్కడ ఉన్నారా? వినండి. ఒక వ్యక్తిని చంపేటట్టు చేసినది. ఒక వ్యక్తిని చంపేటట్టు చేసినది. ఏంటది? విద్య. ఏంటది? అతనుకున్న జ్ఞానం. మనిషి జ్ఞానము ఎప్పుడు దేవునికి దగ్గర వాడు. నీ జ్ఞానంతో దేవునికి దగ్గరవు. నీ జ్ఞానంతో దేవునికి దూరం అవుతావు. ఎవరికి దూరం అవుతామండి? నీ జ్ఞానముతో దేవునికి దూరం అవుతావు. నీ తెలివితేటలతో దేవుని ఘనపరచన. నీ తెలివితో ఆమె దేవునికి దగ్గర అవిశ్వాసమై ఉంటాం, నటించే విశ్వాసమై ఉంటాం. నీ తెలివితేటలతో దేవుని గణపరచాలా. ఇలాగుండా అలాగుండాలంటే ఏదో నటించే ఉండవచ్చు, ఒక ఆమె అవిశ్వాసమై ఉండొచ్చు. చూడండి, ఆమె మరి మానవుడు పూర్తిగా ఆ జ్ఞాన వృక్షాన్ని వేలాడుచున్నాడు. గుర్తుంచుకోండి, నీవు ఆ జ్ఞాన వృక్షం యొక్క మొదలు దగ్గరే జీవించినంత కాలము దాని నుండి
పడుచున్న పండును తినుచు నీవు జీవవృక్ష నుండి దూరంగా ఉన్నావు. ఎక్కడున్నావు? ఎక్కడున్నావు? అయ్యా, ఈ లోక జ్ఞానం కావాలా? నేను జ్ఞానంగా ఉండాలా? చర్చిలో జ్ఞానంగా ఉండాలా? లోకంలో జ్ఞానంగా ఉండాలా? అన్నింటిలో జ్ఞానంగా ఉండాలా? నీవు జ్ఞానంగా ఉండాలంటున్నావే, దేవునికి దూరం అవుతున్నావు. ఏమి తింటున్నావు? మెచ్చు చెడు తెరవచ్చు వృక్షము పండు తింటున్నావు. ఏం తింటున్నావు? ఆమె జీవవృక్షము, జీవవృక్షానికి దూరం ఉంటున్నావు. అయ్యా, నేను జ్ఞానం ఉండాలా? నేను మంచి పలుకుబడి లేకుండా, నేను మంచి హోదా లేకుండా, అందరికన్నా నేను కొంచెం ముందుండాలా, అందరికన్నా నేను కొంచెం పెద్దోళ్ళై ఉండాలా? అదే పని చేయదు. అది లోకమని పనిచేస్తుంది, అది దగ్గరికి పనిచేస్తుంది. దేవుని దగ్గర అది పనిచేయదు, దేవుడు కలుసుకునేది చేయదు. అదేం చేస్తుందంటే దేవునికి దూరం చేస్తాం. ఏం చేస్తావు? ప్రియా సహోదరి సహోదరుడా, అపొస్తలుడైన పౌలు అంటున్నాడు, అతనుకున్న విద్య నేర్చుకున్నవాడు ఎవరు లేడు. అతను గొప్ప పండితుడు. అతను ఏమంటున్నాడంటే, అపొస్తలుడైన పౌలు, హల్లెలూయా, నేను క్రీస్తుకు ఖైదీని. ఏమంటున్నాడు? క్రీస్తుకు ఖైదీ. నీవు ఖైదీగా మారాలా? క్రీస్తులో నీవు ఖైదీగా ఉండాలా? హల్లెలూయా. ఇంకొక మాట అంటాడు, నేను జీవిస్తున్నా, నేను మృతుడనే. నీ పాపము చనిపోవాలా? బ్రతుకుట క్రీస్తు అయితే సావైనా లాభమే అంటున్నా. నీవు దినదినప్పుడు చనిపోవాలా. ఏం చనిపోవాలా? అందుకనే ఎక్కువ వాక్యం వినాలనుకునేది, అందుకనే మీటింగ్ రావాలన్నది, అందుకనే పాస్టింగ్ పేరు రావాలన్నది, అందుకే రాలిమేట్ రావాలన్నది. ప్రతిరోజు నీ శరీరంలో జీవిస్తున్న పాపము చనిపోవాలా? పాప కోరిక చనిపోవాలా? పాపం అనే స్వభావం చనిపోవాలా? ఏం చనిపోవాలా? ఒక వ్యక్తి 3 వారాలు రాకపోతే పూర్తిగా అతను ఎక్కడంటారంటే లోకములో. నీలో ఉన్న పాపం చనిపోవాలా? నీలో పాప స్వభావం చనిపోవాలా? నీలో ఉన్న పాపం కోరికలు చనిపోవాలా? నీలో పాప చూపు చనిపోవాలా? నీలో పాప తలంపు చనిపోవాలా? హల్లెలూయా, హల్లెలూయా. ప్రియా సహోదరి సహోదరుడా, ఇక్కడ ఉన్నావా? ఇక్కడ ఉన్నావా? ఇప్పుడు చూడండి, ఎప్పుడు మోషే క్రీస్తును కలిసినంటే, ఇప్పుడు చూడండి, అంత విద్య నేర్చుకున్నవాడు గొర్రెను మేపుతున్నాడు. ఏం మేపుతున్నాడు? గొర్రెను మేపుతున్నాడు, గొర్రెను కాస్తున్నాడు. గొర్రెను కాస్తున్నప్పుడు దేవుడు కలిసిండు. ఏం కలిసిండు? అప్పుడు దేవుడు అతనితో మాట్లాడడం మొదలుపెట్టిండు. హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. వింటున్నారా? హల్లెలూయా. సినాయి పర్వతంలో
దేవుడు కలిసి సినాయి పర్వతంలో దేవుడు మాట్లాడి. హల్లెలూయా. ఇక్కడ ఉన్నారా? ఇక్కడ ఉన్నారా? ప్రియా సహోదరి సహోదరుడా, అతని జీవితం చీరైపోయిన తర్వాత దేవుడు మాట్లాడటం మొదలుపెట్టి, అతను దేనికి పనికి లేక ఉన్నప్పుడు దేవుడు మాట్లాడటం మొదలుపెట్టి. హల్లెలూయా. ప్రియా సహోదరి సహోదరుడా, ఆమేన్. హల్లెలూయా. మనము తను తగ్గించుకున్నప్పుడే దేవుడు రక్షిస్తాడట. నీకు నీవు తగ్గించుకోవాలా. తగ్గింపు జీవితం, దీనత్వం రావాలా. దేవుడికి ఎలాంటి వాళ్ళు కావాలి తెలుసా? దీనము కలిగిన వాళ్ళు కావాలా, దీనత్వం వాళ్ళు కావాలా. నీలో గర్వముడు కూడా, నీలో అసూయముడు కూడా, నీలో స్వార్థముడు కూడా. దీనత్వం కలిగిన వాళ్ళు కావాలి. తను తగ్గించి కొని జీవించే వాళ్ళు కావాలి. హల్లెలూయా. హల్లెలూయా. దేని బట్టి? వాక్యాన్ని బట్టి. హల్లెలూయా. అయ్యా ఇప్పుడు చూడండి. హల్లెలూయా. జ్ఞాన వృక్షం ఒక మొదల దగ్గర ఉన్నారన్నారు. జ్ఞానం ఉండాలా, తెలివి ఉండాలా. ఒక క్రైస్తవుడు అది కాదు. విశ్వాసం. ఏం కావాలా? ఏం కావాలా? ఏం కావాలయ్యా? ఇది ఇలా పట్టండి. ఒక క్రైస్తవుడికి ఏం కావాలా? ఇద్దరు